กะถา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหิงนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุ กรมอุตุได้ประกาศบอกไว้ว่า ระยะนี้อากาศนั้น บึนฮ้อน บึนก็มีหนาว ฉะนั้นต้องระมัดระวังเกี่ยวกับสุขภาพของใผของมัน เป๋นต้นว่าเป๋นหวัดเป๋นไอก๋า เมื่อยไข้ก๋า อี้นะ ต้องระมัดระวังเน่อ แต่งบอกหื้อเปิ้นระมัดระวัง ตั๋วเองก็เจอ ตะวานี่ก็เจ็บคอ แล้วก็หายแซบหายซอย มาตะกี้ก็เจ็บมาแหมน้อย แล้วก็หายไปแถม โรคภัยไข้เจ็บเนาะ เกิดแล้วก็แก่ แก่แล้วก็มาเจ็บ มันตึงว่าใผเนาะ ป้อออกแม่ออกเนาะ มันตึงเจ็บ เรื่องเจ็บไข้ได้ป่วย แต่ใผจะเจ็บนักป่วยนักเต้านั้นเอง ฉะนั้นก็ระมัดระวัง นับตั้งแต่เมื่อตะวามาเถิงปัจจุบันบ่าเดี่ยวนี้ หนองตองกับวัดหนองตองแถวบริเวณใก้เคียงกั๋น มีฝนตก เอาเฮ้ย มีฝนตกแม้แต่หยดเดียว แล้วก็อากาศก็เย็นสบาย อุณหภูมิปัจจุบันนี้ก็ 18 องศา ไอม่วนเหรอ ไอม่วน 18 องศาเน่อ ญาติโยมป้อออกแม่ออก ตะวานี่ก็อยู่วัดในต๋อนเจ๊า มันเป๋นวันแห่งพระพุทธเจ้า เป๋นวันศีลวันธรรม ก็ได้มีญาติโยมนะ ดังตี้กล่าวตะเกียะ มาเปิ้นมาตาน มาทำบุญ ตานไปหาแฟนเปิ้นนะ ก็ขออนุโมทนาขอบใจ๋เน่อ ต่อโยมแสงยะลา โยมบัวคำ คุณอ่อนอนงนะ ตานไปหาป้อชวน แล้วเช่นเดียวกั๋นญาติโยม ตะวานี้ หลังจากแจ้งดีขวายงาม ก็ไปตี้โฮงเฮียนหางดงรัฐราษฎร์อุปถัมภ์ โฮงเฮียนมัธยมประจ๋ำอำเภอ เปิ้นตอดผ้าป่ากะ ตะวาเนี่ย ก็จ๋ำเป๋นต้องไปทำพิธีร่วมบุญกับเปิ้นเนี่ย ตุ๊เจ้าตังหลายก็ 15 ต๋น 15 องค์ ตึงเจ้าคณะอำเภอ รองอำเภอ เจ้าคณะตำบล เลขานุก๋านเนาะ ก็มีก๋านเจริญพุทธมนต์ อาตมาก็อวยปอนปี๋ใหม่ ฝากข้อคิดหื้อกับคณะครูอาจ๋ารย์นักเฮียนนำไปกึ๊ด ต่อจากนั้นก็ได้หื้อปอนหื้อหยังกั๋น ก็อันเป๋นอันเสร็จ ญาติโยมตังหลาย โฮงเฮียนเนี่ย เป๋นสถานตี้สร้างอนาคตของเยาวชน ของลูกของเต้า ครูอาจ๋ารย์ทุกคนนั้น ถ่ายทอดศิลปะวิชาก๋านต่างๆ เฮาต้องยอมฮับว่าเฮาอ่านหนังสือได้ เฮาฮู้อันใดผิด อันใดบ่ดี อันใดดีได้ คนบ่ฮู้ก็เหมือนคนต๋าบอดตี้เปิ้นว่าเนาะ เปิ้นเขียนป้ายว่าจาใดก็อ่านบ่ได้ แต่ก่อนมันมีคน มันฮู้จะเหลื่อมจะเกื่อมเนี่ยนี่ เอาเปิ้นว่า ระวังเสือมันดุ มันก็มาบอกคือเขาว่า เต้า หั้นเปิ้นว่าเสือดุเหรอ ไทยเสือลุนะ ไอ้เหรอ มันอ่านมันก็ได้ เอาเสือเป๋นเสื้อ เอาเสื้อมาเป๋นเสือเหีย หลายคนญาติโยมตังหลาย ถ้าเฮาเฮียน เฮาต้องฮู้ตึงปื๊นบ้านปื๊นเมือง ตึงภาษากลาง มีสองคนเถียงกั๋น เรื่องบักขนัดกับสับปะรด คนนึ่งเป๋นคนแก่กว่า อันนี้เรื่องจริงนะ สมัยนั้นอาตมายังเป๋นเณรอยู่ ไปเที่ยวไปเหี่ยวไปจ๊าจะเข้ากำนึ่ง คนเฒ่าสองคนนั่งเถียงกั๋น คนนึ่งบอกว่าอันนี้สับปะรด เปิ้นว่าบักขนัดไปยะ สับปะรด บักขนัด สับปะรด บักขนัด เถียงกั๋นปะโธ่ หน้าดำหน้าแดงใส่กั๋น จะเกิดเรื่องละ อาตมาเป๋นเณรก็ใหญ่แล้ว เข้าไปขวาง เออ ป้อออก ถูกตึงสองอะ สับปะรดก็แม่น บักขนัดก็แม่น มันก็ยี่ห้อเดียวกั๋นละ มันเจื้อผ่าผ่อเต๊อะ ปอกแล้วลองกิ๋นผ่อเต๊อะ สับปะรดก็รสเนี้ย บักขนัดก็รสชาติอย่างเดียวกั๋นนั่นน่ะ ผ่าออกมาหลังจากตี้ปอกมันเรียบร้อย ผ่ามากิ๋น เออ เหมือนแต๊ลูกเณร สับปะรดก็เหมือนกับบักขนัดนะแต๊ โดยทิฐิและมานะ ความหันผิดเหมือนกั๋นตึงกู้ เรื่องน้อยเดียวดายไปถกไปเถียงกั๋น ปอจะมีเรื่อง ปอจะมีราว ขาดสติไปเลย ฉะนั้นญาติโยมป้อออกแม่ออก อาตมาภาพก็ได้หื้อโอวาทนะ กำสอนแก่เยาวชน อย่างใดก็ต๋ามท่านตังหลาย หลังจากนั้นก็ปิ๊กวัดปิ๊กวา อยู่วัดอยู่วาจ๋นค่ำมืดมา ก็มีศรัทธาหลายต้านตี้เข้าไปปบไปปะนะ ได้ไปนั่งสนทนาธรรมกั๋นก็มี ไปขอบวชก็มี อันตี้บวชนี่ขอบวชแก้บนนี่หรอ อาตมาก็ถามว่าไปบนอะหยัง ผมบ่ค่อยสบายนะหลวงปู่ ไขมันบ่ก็มี น้ำต๋าลบ่ก็มี มีนักก่อ น้ำต๋าลก็มี 120 ป๋าย ไขมันผมก็นักหน้อย ใผบอก หมอครับ ตึงวันก็ได้กิ๋นยาครับ เอา จะไปกึ๊ดมันอะหยัง มันเป๋นไปแล้ว มันบ่ม่วนใจ๋ครับ เดี๋ยวเมียเปิ้นก็ว่า อ้ายเขากึ๊ดอยู่ตลอด ตุ๊ลุงเขากั๋วต๋าย อาตมาก็ยกตั๋วอย่างหื้อเขาฟัง ฟังนี่เน่อ ตุ๊ลุงเนี่ย น้ำต๋าลมีเป๋น 500 บ่ก่อน ความดันมีเป๋น 300-400 บ่ จะไปซีเรียสมันหยัง 100 ป๋ายน่ะ ไขมันก็บ่ต้องไปซีเรียสมัน กิ๋นยาฮักษาตั๋วเองกะ โอ้ ผมตึงม่วนครับตุ๊ลุง เมียมันก็มาอู้หื้อฟังว่าผัวมันม่วน ใค่บวช มันก็ถามว่าตุ๊ลุงเสี้ยงนักก็บวชนี่ เออ ถ้าเธอบวชเป๋นตุ๊เจ้านี่มันอาศัยตุ๊เจ้าหลายต๋น อย่างน้อยก็เจ็ดแปดต๋น เก้าต๋น 10 ต๋นขึ้นไปละนะ ถ้าเธอจะบวชเป๋นเณรก็ได้ 15 วันเนี่ยเป๋นเณร ลุงบวชหื้อต๋นเดียวก็ได้ ตุ๊เจ้าต๋นสองต๋นก็ได้ ก็จ๋ำไปเอาใบสมัครตี้เลขา หายแซบเฮ้ย ยังปิ๊กมาบอกว่าจะบวชก็บ่บวช ฉะนั้นญาติโยมคนเฮาบางครั้งมันไปซีเรียสกับสิ่งตี้ฮู้ เหมือนมีแม่ออกคนนึ่ง อาตมาก็ไปเตสน์ในงานศพของเปิ้น บางกำว่า หมอบอกว่าเป๋นโรคมะเร็งนะ เป๋นโรคมะเร็ง ยังบ่ใจ้ขั้นสุดท้ายเตื้อนะ ยังบ่ได้ฮีโมฮีเมอกั๋นเตื้อ เอา โยมก็มาเป๋นกำกึ๊ด อันนี้ลูกเปิ้นอู้ฟังนะ มาเป๋นกำกึ๊ดอะ อี่แม่ อยู่ไหนกึ๊ด เอาเข้า บ่กิ๋นข้าว บ่กิ๋นน้ำ ยาก็บ่กิ๋น กูตึงจะต๋าย กูตึงจะต๋าย ในตี้สุดมาอยู่ได้เดือนป๋าย ต๋ายแต๊ ต๋ายแต๊ ญาติโยม คือมันไปใจ๋อ่อน มันฮู้อะเนาะ ถ้าทำจิตใจ๋เข้มแข็งก็คงจะอยู่ได้หลายปี๋อยู่ กับลูกกับเต้า ฮู้ว่าเป๋นมะเร็ง บ่กิ๋นข้าว บ่กิ๋นน้ำ ใผว่าสักเตื้อ ไปกึ๊ดกับมันหรอก ต้องบอกมันก่ะ ลูกมะเร็งเหย ไหนๆ ก็ไหนๆ อยู่ตวยกั๋นเนี่ยเน่อ มึงก็ดูแลกู กูก็ดูแลมึง กูก็กิ๋นยาไป ฮักษาไป มึงก็ผ่อกอยกูเน่อ จะไปทำร้ายกูเน่อ เป๋นสุข เป๋นสุขเต๊อะ อีกอะ แผ่เมตต๋าหื้อมันเนี่ย ญาติโยมตังหลาย ปลอบใจ๋ตั๋วเองหื้อเข้มแข็งต่อสู้ หลายต้านหลายคนตี้เปิ้นเอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้เปิ้ง ยาตวย ไหว้พระตวย หยังตวย ทำจิตใจ๋เบิกบาน บ่กึ๊ดบ่เครียดกับมัน ในตี้สุดมันก็หายไปได้ ฉะนั้นสิ่งเหล่านี้มันอยู่ตี้ตั๋วเฮานะศรัทธา อย่างบางต้านบางคนเนี่ย อู้อย่างใดดีฮะ มันก็มีความหันแตกต่างกั๋นนะเนาะ เออ ตุ๊ลุงมันเป๋นแล้ว มันตึงบ่รอด ก็เฮาบ่หื้อมันรอด มันก็ตึงบ่รอดนะ อย่างหื้อมันรอด มันก็อยู่ได้นะ มันต้องเข้มแข็งก่ะ อย่าไปท้อแท้ ฉะนั้นขอฝากกับญาติกับโยมด้วยเน่อ เรื่องทิฏฐิ เรื่องมิจฉาทิฏฐินี่ มันเกิดมีกับคนทุกคนน่ะ คือความหันผิด ความหันตี้ผิดจากความเป๋นจริง เป๋นความหันตี้เกิดจากก๋านได้ยินได้ฟัง เปิ้นอู้เปิ้นจ๋า เปิ้นบอกเปิ้นเล่า ว่าตั๋วเองเป๋นอย่างนั้นเป๋นอย่างอี้ แล้วก็ แต่บ่ได้ทำหื้ออะหยังปรากฏขึ้น ในด้านจิตใจ๋ขาดความกระจ่างชัด บ่หันความจริงในสิ่งนั้นๆ ไปฟังเปิ้นอู้เปิ้นจ๋า ก็เหมาความว่าเป๋นละ มีหลายต้านหลายคนนะตี้เป๋นอย่างอี้นะญาติโยม ฉะนั้นจะไปคอยต๋ามกำอู้กำจ๋าล้ำไปก็บ่ได้ มีสติ ตั้งจิตตั้งใจ๋ดีๆ อันนี้ตุ๊เจ้าวัดหนองตองก็ขอฝากกับญาติกับโยมด้วยเน่อ เป๋นหยังต้องสู้มันต่อไป มันบ่ต๋ายง่ายๆ หรอก ถ้าเฮาสู้มันและฮักษาไปอี้นะ ก้อยฮักษาไปดูแลไป ป้อออกแม่ออกญาติโยม ตะวานี้ตกเย็นมาก็ไปนั่งเตสน์เตสนาธรรมตี้วัดต้านาคใหม่ ตำบลหนองตอง งานขาวดำของอ้ายเอ็ม อายุเปิ้นได้ 42 ปี๋ เอาบ้านนั้นมีสามลายก่อน เอาไว้วัดสอง เอาไว้วัดสอง เอาไว้ บ้านนึ่งราย อายุ 50 ป๋ายพ่อง 60 ป๋ายพ่อง 42 คืออ้ายเอ็ม อันนี้เปื้อนฝูงเปิ้นตี้เป๋นจ้างเป๋นสลาอยู่ละปูนมาเป๋นเจ้าภาพเถิงหัวหน้าเปิ้น ก็ต๋ายไปเมื่อวันตี้ 1 ถ้าจะเอาหนักเป๋นน้อยเนาะ หนักน้อยฉลองปี๋ใหม่ ก็เลยประสบอุบัติเหตุ เป๋นโรคญี่ปุ่นนี่เต๊อะนะ ประสบอุบัติเหตุก็เลยต๋ายไป ก็ตะคืนมีกับเปื้อนกับฝูงญาติปี้น้องมากหน้าหลายต๋า ขอบใจ๋เน่อตี้มีสติสัมปชัญญะนั่งฟังตุ๊เจ้าหนองตองเตสน์ เรื่องของศีล นั่งแบบสงบ สงบตึงก๋าย สงบตึงวาจ๋า สงบตึงด้านจิตใจ๋ นั่งฟังตุ๊เจ้าเตสน์ ตุ๊เจ้าก็ใจ๊เวลาบ่เกิน40 นาที เถิงไหว้พระฮับศีลอย่างนั้นเนาะ ก็จบ ญาติโยมตังหลาย เปิ้นตั้งอกตั้งใจ๋ฟังนะ ตั้งโสตาประสาทหูดาฟัง บางท่านบางคนเวลาตุ๊เจ้าเตสน์ก็ดี สวดก็ดี มักจะไปนั่งอู้กั๋น อู้จะอู้บ่ดายนะ เล่าขวัญเปิ้น แปลกแต๊ๆ ไปเล่าขวัญคนนั้น ไปเล่าขวัญคนนี้ โอ๊ย ก็เรื่องของเปิ้น เอามาเล่าเยียะหยัง มันได้หยังขึ้นมา ศรัทธาญาติโยมลองกึ๊ดดูดีๆ เอา มันเป๋นบาปเป๋นกรรมกับตั๋วเองเยียะหยัง มันเรื่องของคนอื่น จ้างเขาเต๊อะ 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 เรื่องของเฮานะสำคัญ เวลานี้ข้าพเจ้ากำลังฟังตุ๊เจ้าเตสน์ กำลังฟังตุ๊เจ้าพระเณรสวด ฟังไป ฮู้เรื่องพ่องบ่ฮู้เรื่องหลายก็ฟังไป ตั้งจิตเป๋นสมาธิให้ดี มันจะเกิดบุญเกิดกุศล แต่ขึ้นแล้วไปเรียบร้อย ต้องขออนุโมทนาต่อญาติโยมทุกท่านทุกคนเน่อ ตุ๊ลุงตึงประกาศโลด วันพูกเมื่อเจ๊าจะไปเล่าขวัญละ จะเล่าในตางตี้ดี จะเล่ากั๋นในตางตี้ดี เอาเป๋นแบบเป๋นอย่าง อันนี้ฝากกับญาติกับโยมเน่อ ดีก็คือดี ไม่ดีก็คือไม่ดี ดีอยู่ตี้จิตตี้ใจ๋ บ่ดีก็อยู่ตี้ใจ๋ตี้จิตเน่อ เอาละ วันนี้หันว่าเป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่ญาติโยม ในโอกาสหน้า เจริญพร อาศัยสติ สัจจะ วิริยะ ขันติ คำว่าสำเร็จในการที่กระทำนั้นจึงเกิดขึ้นกับพวกเรา บุคคลใดๆ ที่ประกอบไปด้วยสติ สัจจะ วิริยะ ขันติ ย่อมบรรลุเป้าหมายในสิ่งที่คิด สิ่งที่พูด สิ่งที่กระทำ นักพจน์ นักบวช นักปฏิบัติธรรม เมื่อดำรงตนด้วยสติ สัจจะ วิริยะ ขันติ ก็บรรลุเป้าหมาย ชาวบ้าน ประกอบอาชีพใดๆ กระทำการใดๆ มีสติ สัจจะ วิริยะ ขันติ ก็ประสบความสำเร็จบรรลุเป้าหมายเช่นนั้นเหมือนกันหมด ธรรมะของพุทธเจ้า ไปใช้เกิดผล สัมฤทธิ์ผล เสมอเหมือนกันหมด ดั่งชาวบ้าน ไปประกอบอาชีพ ก็เกิดคำว่าสัมฤทธิ์ผล นักปฏิบัติ ไปปฏิบัติก็เกิดคำว่าสัมฤทธิ์ผล ทุกอย่างอยู่ที่ธรรมะ ธรรมะนั้นอยู่เหนือทุกสิ่งทุกอย่าง ธรรมะมีพลังและมีอานุภาพเหนือกว่าสิ่งต่างๆ ที่มีอยู่บนโลกใบนี้ ธรรมะก็คงหมายถึงสมาธิ ซึ่งมีอานุภาพ ขยายผลของการรับรู้ของตา ขยายผลการรับ